크레모아 러버들 다들 모여봐. 이번에 크레모아에서 우리 마음을 읽었는지 엄청난 신상을 가져왔어. 바로 크레모아 스위블 369야. 기존 크레모아 팬들은 회전이 안 됐는데 이 스위블 369만 있으면 회전이 가능해. 30도, 60도, 90도까지 회전 각도 조절이 가능해. 심지어 이 회전에 60분 타이머 설정 기능도 있다고. 2초간 꾹 누르면 60분 타이머 온. 스위블 369는 파워뱅크 기능이 있어서 크레모아 팬에 전원 공급이 되고 외부 USB 기기의 전원 공급과 충전이 가능하다고. 크레모아 팬 F21, V600 플러스, V1040에 다 호환이 돼서 크레모아 팬 유저들 어서 빨리 구매해야 한다고. 전용 파우치도 함께 들어있어 깔끔하게 안전하게 보관이 가능하다고. 어서 링크 타고 구경하러 와.